দেখরায়নি রে বো, বেটায় যে সুন্দর করি আমারে নেপালি টুপি ফিন্দার, তবে তার আগে এখান না কইলে না অয়। অনেকে হয়তো বা আমার মুখো বাদি চাইয়া কইরা, "ভাইর মুখ তো হুকাই গেল কেনে?" ঘটনা অইলো গি রে বা, ইতা পেটো ভুকে। বিমানো তুরাতুরি কিতা কিতি খাইছি, এরপরে তো আর কুনতা পেটো গেছে না। খাইতায় কিতা রে ভাই, যেবায় যাইবায় খালি ফাস্ট ফুড আর ফাস্ট ফুড। ইতা তো আমি খাই না, আমার কথা অইলো গি আমি বাঙালি খাবার খাইতাম। অতাতে হোটেলো আইয়াও কাপড় চোপড় রাখিয়াও ফ্রেশ অইয়াও বারোই গেছি রে ভাই, যেলান অউক যেছাখান থাকি অউক, বাঙালি একটা রেস্টুরেন্ট তুকাইয়া বার করতাম, তারপরে ভাত চাইট্টা খাইতাম। কিন্তু তুকাইতে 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 কুনাখানো নাই। পরে সিদ্ধান্ত নিলাম ইন্ডিয়ান রেস্টুরেন্ট যদি আশেপাশে কুনাখানো পাই তাইলে খাইতাম। পরে রে ভাই তুকাইতে তুকাইতে গিয়া একটা পাইলাম ইন্ডিয়ান রেস্টুরেন্ট। পাওয়ার পরেও ফট করি গিয়া হামাই গেলাম গিয়া ভিতরে। কই যেতা অইবো অইবো, আগে গিয়া খাইতে অইবো পেট ভরি। ইন্ডিয়ান রেস্টুরেন্টর একটা পজিটিভ দিক অইলো গি ভাই, তারার খানি আর আমরার খানি প্রায় সেম, বাঙালি খাবার। আর পাশাপাশি একটা জিনিস আমি খেয়াল করি দেখছি, দেশর বারা গেলে বাঙালি রেস্টুরেন্ট যদি না পাই, তাইলে ইন্ডিয়ান রেস্টুরেন্টো যাই। আর ইন্ডিয়ান রেস্টুরেন্টো গেলে মোটামুটি রে ভাই আমরা যেতা খাই অতাউ পাওয়া যায়। তবে ই রেস্টুরেন্টর একটা পজিটিভ দিক অইলো গিয়া, রেস্টুরেন্ট ইন্ডিয়ান অইলে কিতা অইলো, মালিক অইলো গি বাঙালি, আলাদা একটা ভালা লাগা কাজ করছে। অর্ডার দিলাম তান্দুরি আর মটর বিরান। যে মজা করি রে ভাই মটর বিরান রান্ধিছে, তানে কইছে হুদা হুদা খাইতাম, খাইছেও হুদা হুদা। তো খাওয়া দাওয়া শেষ উশ করিয়া রে ভাই ঘুরাত বারইলাম। হালকা একটু ঠান্ডা আছে, আস্তে আস্তে ঠান্ডাটা বাড়ি যার, খুব বেশিও ঠান্ডা কওয়া যায়, কারণ হিমালয়র দেশ তো ভাই, ঠান্ডা তো লাগবো। বাংলাদেশ থাকি গরম পাইয়া গেছি, ইখানো আইয়াও ঠান্ডা। তো আটিরাম, ঘুরিরাম, কই বালা যদি কুনতা পাই, হেরে দি থুড়া শপিংও করিলিমু, কারণ সময় তো বেশি না, 5-6 দিন রইমু। একটা জিনিস খেয়াল করি দেখছো নি রে বো, একতিল বাদে বাদে খালি আমি আত লালাই আর আঙ্গুল দেখাই, ইতা কি জাত অভ্যাস? ও মাই গো মাই, নেপালো কলা আছে নি? ইয়াল্লা, আপেল, কফল, হকলতাউ দেখি আছে, পানিও আছে। কলা না লইলে অইতো নায় রে বো, যেলান অউক কলা লইতে অইবো। কলা লইয়া হোটেলো যাইমু, যেলান অউক পেটো ভুক লাগবো, খাইলাম, সমস্যা কিতা? অবশ্য গ্যাস্ট্রিক একটু সাতায়, কুনতা করার নাই। ই বেটিগুর ফোন শেষ অয় না, ই আরো সমস্যা। যেবায় যাইবায় খালি ফোন আর ফোন। বাংলাদেশ থাকি দেখিয়া আইলাম, এখন আইয়া দেখি নেপালো ফোন। অউ ফোনো মাতি মাতি তাই হকলতা বেচিলো আমরার গেছে। কিতা করমু কইন চাইন? লইলাম, লইয়া আটা শুরু করলাম। কত বিল হবায়দি চাইলাম, কত বিল অবায়দি চাইলাম। পরে সিদ্ধান্ত নিলাম অবায়দি আটা শুরু করি। হঠাৎ চকুত পড়লো রে ভাই ফুচকা। ও মাই গো, নেপাল ফুচকাও আছে নি? একবার মনো অইলো খাইতাম, পরে কই না রে, খাইবার দরকার নাই, পেটো যাইতে লেট অইবো, গন্ডগোল শুরু অইতে লেট অইতো না। পরে আমি ফেলাজিল কই পাইমু কইন চাইন ভাই। আবার আটা শুরু করলাম। কিন্তু রে ভাই, হউ যে কইলাম না নি, আমার এক অভ্যাস খাড়া অইছে এখন নতুন করি। ক্যামেরার মুখে সেই আত ইশারা করি আর আঙ্গুল দেখাই। ইতা কি জাত অভ্যাস বে? দেখিয়াও নিজরউ কিলান কিলান লাগে। কিন্তু অভ্যাস অই গেছে যেহেতু, আস্তে আস্তে হরবো। আমি গেলাম গিয়া একটা টুপির দোকানো, বুঝছইন নি? গিয়া কইলাম, "আমারে রে ভাই একটা টুপি ফিন্দাইয়া দেও, নেপালি টুপি।" বেটায় ফিন্দাইয়া দিলো, বাক্কা সুন্দর লাগলো। বেটারে কইলাম, "তুমিও ক্যামেরার মুখে চাইয়াও আঙ্গুল দিয়া অতা করো।" কিতার লাগি যে ইতা করি আল্লায় জানইন। আবার আটা শুরু করলাম। রাস্তাঘাটে যখন যেখানো রে ভাই বিভিন্ন জিনিসপত্র দেখি সুন্দর সুন্দর, উবাইয়া দেখি, কই লই না লই ভিডিও করি। ফুড়িন্তর ড্রেস, বেটিন্তর ড্রেস, এরপরে নানান ধরনর আতর বানাইল ব্যাগ, টুপি, নানান ধরনর জিনিস। তো অতা দেখি দেখি আটিলায়, ওবায় ওবায় চাইলে আলাদা একটা ভালা লাগা কাজ করে। তো যাই হোক, আজকের ভ্লগ অতটুকুই। দেখা অইবো নতুন কুনু ভ্লগো। ততদিন পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।